먼저 기다렸어요? 긴 걸 먼저 기다렸어요? 저희는 짧은 걸 먼저 들어가서 그러면 조금 더긴걸 생각하다가 좀 더 높게 들어가. 먼저 많이 들어가면 안 된다. 짧은 걸 하고 빨리 들어. 이게 미리 들어가는 게 아니라 빨리빨리 들고 있는 것도 뻔해. 근데 장단점이 뭐예요? 그건 별로 자기가 선수 울고 있다. 본인 어디로 가려고 생각하고 있고. 그런 거 있는 그런 사람이 뭐 이렇게 하는 이렇게 나중에 나중에
저는 이제 열고 들어가서 이래가지고 안 되는 더 손목을 쓰고 들어가요. 확실히 여기 근데 대님 또더 많이 대님 이런 식으로 하다가 진짜로 막상 헷갈린다. 이것도 혜진이 뭐 보는 거예요? 이거 하다가 얘 이렇게 했으니까 봤어요. 아, 그래서 반대로. 근데 보고 튀기는 거예요. 그런 느낌을 하다가 따로 있으면 이거 이쪽으로 튀기는 게 자신이 없어요. 아야! 이렇게 하는 더 손목만 써주는 거예요. 이렇게 손목 깠다가 거기서 손목만 하는 게 아니라 같이 이렇게 보내니까 그냥 이걸 접는다고 생각하면은 손목만 하면은 이것만 아까 바꿨어 우리 이렇게 하는 거예요. 지금 회원님이 그런 말 했을 때 이런 식으로 지금은 원래는 이게 저녁 안 해요. 지금 그냥 만지고 그러는데 흐름이 돌아요. 이게 지금 확실히 안 돼요. 자연스럽지 않아요. 안 돼요. 몸이 힘들고 그냥 저는 날릴 때 이렇게 그냥 생애들 주면서 알아요. 그러니까 커트하면서 살짝 날려주는 느낌이 그냥 생애전들 주면서 알아요. 더 내면서 날려요. 이 동작에서 너무 너무 티나요. 여기 있을 때 너무 이게 너무 티나요. 언니 내가 뒤로 가야 돼. 뭐예요?